這，係哇？這。Itu yang casan itu di secu tangko ya. Secu tangko di mana ya? 你還有什麼懷疑？你還有什麼樣逃避？所以我不懂保護。無做HP baterai habis ya, tadi 斷了咧，用2巴仙才講。Ya.𠊎打佢出呀，啊，lap tali putus. Ya. Jadi baterai無咗，換sambung咯。你也sambung是ngamen咯，你知。Apalah做ngamen咯，啊，大家个朋友呀，bantu saya lagi kan, bantu saya lagi tap-tap bayar guys, ya. 無寄bintang，寄bintang个先有金鐳，寄真正个鐳就得啊，該戶口本本老無本了。Ya. Oke, ya, selamat siang semuanya dan selamat bergabung. Di Facebook lah, ngamen Facebook eh. Ngamen Facebook. 都無人對打啦。係講ngamen TikTok對打啦，你看一本TikTok開來了，會笑死忒了。你來我阿妹被笑死了兩下，哈。你笑該笑啊？就笑死笑鳥，麼个都笑，係TikTok啦。啊，從來kan無笑死笑鳥，戶口本本來啊。這樣啊，好了，sky。啊，從頭過菜，過菜，過過來，朋友。𠊎從頭菜，過菜，過過來。Tes, tes, satu, dua, tiga, tiga, empat, lima, enam, sembilan, 10. Saya jaringan mau main holo. Ah, kau jaringan aja. 愛從來如此神秘，我總感覺它的痕跡。難道你不懂保護自己，在那不這一點勇氣？愛從來如此神秘，我總感覺它的痕跡。難道我不懂保護自己，在那不足一點勇氣？聽你看著我的眼睛，就知道感情也無足可談。聽你平著無法平靜的心跳，請你不要說你聽不到。愛從來如此神秘，我總感覺它的痕跡。難道你不懂保護自己，那麼容易死心塌地？聽你平著無法平靜的心跳，感情也無處可逃。聽你平著無法平靜的心跳，請你不要說你聽不到。難道你是真的看不到？愛從來如此神秘，我總看見它的痕跡。難道我不懂保護自己，那麼容易死心塌地？聽你平仄無法平靜的心跳，感情也無處可逃。聽你平仄無法平靜的心跳，難道你是真的聽不到？聽你平仄無法平靜的心跳，感情也無處可逃。聽你平仄無法平靜的心跳，請你不要說你聽不到。Jai cho, tomoro, bisa kamu lak pakok, nyo, pera. Tominareto, nisarinareto,你不要兩半哦，你別愛有辦法哦，在𠊎个心中哦，你不要兩半哦，用到𠊎一家都人都難過。在座講有在座个啦，在座完全無好了哈。那你講出在若个愛，從今不要兩儕兩人會分開。上下看你笑面千里來，所有𠊎个心𠊎也想毋開。你老實在𠊎个心裡，𠊎在希望𠊎个愛人你愛你。毋好兩儕感情也兜離，從今不日在𠊎个心上相許。𠊎看到若个笑兩半歲落高，已經𠊎為了你單儕人恁無頭，係想毋開兩儕个這條愛，係你毋愛，你毋好再害𠊎。你就離開，𠊎知得恁簡單。你講毋愛，從今不也緊害𠊎。你就離開，想毋到兩儕兩人會分開，從今不日你仰害到𠊎。看分毋清這个笑，𠊎這兩半衰老到這步這，𠊎自家也搞毋分化，所有感情𠊎這兩半來對你，希望你𠊎个愛認錯又愛知，為了麼个麼个兩儕會離開，這步這𠊎自家也搞毋分化，分𠊎个愛情也係分愛自家。你就離開，𠊎只得恁簡單。你講毋愛，做麼再讓親愛？你想毋開，天光照醒，你還愛倒轉來，這樣形你仰害到𠊎？在錯咧，在錯，係香港都在錯咧，在錯。啊，對啊，係香港都在錯，𠊎都在錯。看毋到這个笑，𠊎這兩半衰老到。看毋到這个好，毋知愛兩半好。你就離開，𠊎只得恁簡單。你講毋愛，你會恁樣對𠊎？你就離開，𠊎只得恁簡單。你講毋愛，做麼倒轉尋𠊎？𠊎想毋開，從今無緣兩儕也離條愛，再毋好讓形來傷害𠊎。看清這个笑，老實𠊎睡毋落覺，這步這𠊎自家搞也毋分化，所有感情𠊎也慢慢來對你。𠊎希望你𠊎个愛人你愛知，為了麼个麼个兩儕會離開，這步這𠊎自家也搞毋分化，所有感情你害𠊎也傷害。Pantasan Miao Halong cinta mati, ternyata lako nyanyi mirip playboy lako. Ah, apa ni mirip playboy? 你lako kan selesai na mong pai dong kin mungkin. 你有老哈，你有老，jadi𠊎簡單上班毋分放𠊎去老个沒有，重新不老个藥了咧。這孫悟空咧，孫悟空咧，早先頭本來食了，食了毋有老个。啊，孫悟空啊，你毋講孫悟空佢偷兩個仙桃本來食了。所以咧，該床前个流水，床前流水咧，佢拿先落來用，你食人家師傅个流水咧，食了你嘛毋會老樣吼，所以你做出个事情咧，做棒棒直直个吼，無肥無囂个啦，意思做無囂个啦，無顧个人，無囂人，棒棒直直个樣啦。所以呢，愛多食床前个流水啊，讓人做人樣有信心。啊，你老母樣有庇佑自家。多食床前个流水咧，自家樣有信心嘛啦。啊，jadi你有老，你Tampalak有老無？毋有老kan，本本恁樣。你擺來無見人有面啊，啊，你啊。啊。該个嘛，目鏡啊，你講哎，你有老哎，你行哎，又就個威風上帝了，𠊎個不在啊，你kawan。𠊎無死，你莫講𠊎老死，𠊎毋知啊。𠊎無戴目鏡啊，係戴目鏡啊，吼，看𠊎有老無？Rambut kasih poni lah ko, nanti makin ganteng. Ngai, nyong coba ya. Nyong coba ya, jadi ya. Ai, nyong kan. Ah, jadi ngai nyong coba ya. Mo, ada an bui kami, halung nyen ngai an pun ah. Ah, lah, nyong pergi nung nung kau kau ya dai rompat to tan. Nung kita tan ya, lepas. Ah. 像做个會緊張，大佬係像會緊張啊？愛了解香港个金融啊。所以，你兜penasaran个啦，後面兩半生到這裡啊，愛毋愛咧？愛毋愛咧？肉毋愛咧？一年轉三遍，轉台灣轉真久，用二个三遍啊。啊，你看，good啊，good。你問肉毋愛係無？一年轉三遍，二个呢？小心，小心啊！哼，佢無買後邊啊，𠊎問肉毋愛係無？Jadi你苗下攏無點點全部路个咩？哈，毋知呢，係啊。這手臂骨，臂骨係麼个？骨係麼个意思？骨啊，啊，這肉毋愛講有三隻字。Jadi你苗下攏係講一隻空字，你肉毋愛講三隻。肉毋愛你無看𠊎卡个暗，拿剪刀先个剪抽抽啊，無了無，剪出來看哪位置，無搞啊。Oke, selamat malam kepada kita semuanya dan selamat bergabung. 如果你給我個機會，不要再對愛說無所謂。Aku tak ingin lagi，就讓我們有次親自面對。Katakanlah kepadaku，不要再對愛說無所謂，留下了太多傷悲。告訴我，你到底愛著誰？晚安，selamat siang，大家啊，jadi兩班人，啊，好嗎？Rambut kasih poni ki, nanti makin ganteng. Mau anyong jauh sana. Nampak lebih jago bikin lagu. Kalau lu chin humbing berantakan monyong. 自家無嫌人，自家咧無嫌人家愛，佢做佢真聰明个kehidupan, gimana itu urusannya。自家無嫌人，yang penting自家happy吼。啊，自家吼，人類東西自家無講壞人，你分明啊，啊，自家也無iri人，打理人个行動勢無吼。啊，無打理人个生死，人愛做好做壞，itu个masalah ya。Yang penting自家一般無sindir人咯，著。Nah，你本日Tampalak係ngamen咯，kawan个戶口本本來啊，𠊎講真實个啊。龍沙頭埔水鹿頭溝啊，幫飯𠊎無買了啊，jadi今日𠊎做ngamen啊。啊，terang-terang講不要daripada騙人啊。哈。啊，jadi TikTok ngamen，毋道理𠊎你Facebook ngamen可以嗎？朋友。哦，ngamen到得哪去？毋會𠊎个時間係𠊎八打，𠊎打，心臟的八打位咩好，人咩好啦，人好啦。啊，人兩包抽抽了啊，就來門中包抽抽了，jadi了，兩包人都抽了，了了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 ，這𠊎个風合嘛，朋友啊。啊，心臟的所謂講麼樣？啊？小聲無用啊，像𠊎小聲都無力啊。啊，jadi你這打去聽啊，無看小聲。小聲都無力啊，係無啦？無力啊，聽毋清。毋怕人這下。啊，自家毋怕這咧，毋怕這咧，jadi咧，大家看明白。毋怕這，阿使食老婆吼。你明白啊？人怕者，這裡用小生人呢，你食老婆較無用。啊，人怕者啊，煞食老婆。頭先不二個啊，三歲無退鐳。等於人个啊。啊，我有食半坡子。強吧，自從有半坡子啊。愛照顧佢好好啊。𠊎男爸媽个做做樣penting，無騙人做出，像人了，曉幫一個了。苦做等來，𠊎為了當下个錢財，目水𠊎會流出來。𠊎想到𠊎隻愛，雖然𠊎會緊負你，阿伯做流浪了，𠊎分人看破，做毋成人。朝晨个日頭，照落也在南洋，毋好看人無，人還有好希望。雖然𠊎會緊負你，阿伯做流浪，流浪𠊎分人看破，做毋成人。每日𠊎風蕭蕭，𠊎做工頭腳，生到人生，世界係上裡，要求平安加順利。人好比風雲，其實佢會轉風。生到人生，世界係上裡，要求平安加順利。苦苦𠊎做等來，為了當下个錢財，𠊎目水會流出來，想到𠊎个隻愛。雖然𠊎會緊負你，阿伯做流浪，想起𠊎期望親戚也分佢對。𠊎每日就風蕭蕭，𠊎做工頭腳，生到人生，世界係上裡，要求平安加順利。人好比風雲，其實佢會轉風。生到人生，世界係上裡，要求平安加順利。𠊎每日就風蕭蕭，𠊎做工頭腳，生到人生，世界係上裡，要求平安加順利。人好比風雲，其實佢會轉風。生到人生，世界係上裡，要求平安加順利。生到人生，世界係上裡，要求平安加順利。你真風啊，較風較來，哎，袂得你了，哎，那個恁啊。該隻恁風啊，出來，變出來，風，袂得你啊，颱風。啊，該隻恁日出，算過你啥？所以朋友啊，呀，人生要求麼个？要求平安，順順利利。呀，你花姐了，無轉到去學了。人最是老了吼，這个80歲了，無講了恁多了，因為老麼个，愛小心啊。無真正苦害人个背了，無那種了。啊，apalagi你大肥媽咧，大肥媽係發窮个減肥了。係你無減肥來講咧，加上海有一個，一個一年之前你有知了。買天地買神還救你毋到啊？啊，買天買地買醫生咧，買doctor還救你毋到咧。係講你真正做壞事，真正苦害人，大肥媽。呀，啊，別人你無了啊，哎，好好來做人小心。啊，毋會惹人家个有包心啊，無去惹啊。從來𠊎也在若面前毋識流目水，從來𠊎做一隻倈仔人毋識想打退。𠊎知吾个感情，你對𠊎恁無悔。所有𠊎愛你在吾个心裡，希望你愛知。阿爸阿姆看到還會再過𠊎，多麼愛人毋曉了解。阿爸阿姆看到𠊎還會再過，𠊎恁樣做係為麼儕好？從來𠊎做倈仔人，𠊎試著無後悔。從來𠊎做倈仔人，𠊎毋識想打退。為了𠊎愛你，𠊎希望你，你愛知。在吾个心裡，𠊎還再來想，𠊎對你無希望。阿爸阿姆看到還會再過𠊎，多麼人曉了解𠊎。𠊎寫這歌，因為𠊎再樣想到，𠊎个吾命水也恁無。從來𠊎做倈仔人，𠊎毋識講後悔。在𠊎樣為了愛你，𠊎也毋識想打退。所有在吾个心上，𠊎喊𠊎兩半來講。在吾个愛人離開吾人，多麼會樣形。阿爸阿姆看到還會再過𠊎，喊𠊎毋好緊想若愛。阿爸阿姆看到還會了解𠊎，吾个愛人摎𠊎來分開。從來𠊎做倈仔人，𠊎毋識講後悔。從來𠊎做倈仔人，𠊎也毋識想打退。為了吾个感情，放在吾个心裡。係𠊎愛到你，𠊎再希望你，已經你愛知。Terima kasih jempolnya ya. Bantu tap-tap layar, guys. 大把个搞啊，無事，無特別好鬧，無。係邊棚上唱歌个講無人看，像該緊張無搭，呀，往擺𠊎當巴拉還考過試呢下吼。係在邊棚上咧，唱歌咧，還在下無人用咧，小心莫鬧，無semangat啦。啊，apalagi在Facebook都係無人看樣咧，就無semangat。Jadi恁好个歌咧，唱毋來了，你分明啊？恁好聽个歌咧，就唱毋好聽。啊，你講這來無無叫重新巴山來唱歌嘿，你嚇到一步啊，你硬丟啊！那是修个，修啊，新團修个條首歌，來跳个音樂會咧，那都真爽，爽个真會爽上來。吂知無約个，硬知嚇到一步啊，你無病啊，哎，問𠊎龍阿老婆个靠本你，龍阿老婆靠本你無接啊，哎，問寄生本你。做一隻孝子人毋係恁容易，放下心愛這家人也失孤立。為了一餐飯愛做到菜幾時，行下出也無人來相信你。真真也無奈何，做一隻也無錢子。行下出𠊎也分人來看毋起。在面前講到也恁有來去，在後背佢來講壞你。做隻孝子人毋係恁容易，放下心愛老人家失孤立。為了你餐飯愛做到幾時，行下出無人曉相信你。真真也無奈何，做一隻也孝子人，行下出也分人也曉相信。在面前講到也恁有來去，在後背佢來講壞你。在後背佢來講壞你。Oke, selamat siang semuanya ya. 大家，你係2點半哦，因為你係。Kita咯，身體打理好來吼。最重要自家平安。叫叫無相干啊啦。做人呢，毋好做像个叫馬龍樣啦。廖下龍啊啦。一把心思愛害人个啦。一把个招數，一把心思咧愛害人个。故所以咧，像你老爸仔咧，你係分佢驚到啊？你老爸仔兩擺分驚到，分佢鬧到，啊？佢裝你啊，你都毋知啊，啊？佢裝你，你爸仔咧，麼个就傳出分佢知啊，分佢陪啊。陪來陪去咧，你等沙發仔時機咧，流出出去啊，啊，故所以。呀，你爸這个時機咧，流出出去。後擺，你等啥樣知爸仔？你爸仔吼，你等啥樣知咧？你做好做壞，佢都等啥人樣知啊？你會騙你兜眾人，你兜眾人相信緊來講。啊，tapi你騙毋到你自家。啊？你別騙你兜眾人，眾人會相信巴西來講，你騙毋到你單儕，故所你騙毋到天，騙毋到地吧。當然愛曉人啊，愛害人啊，愛記得記得。啊？人虧天無虧，你記得記得。上天呢無分較巧之人，分人欺負啊，你分人啊。上天無分較巧人呢，分人來欺負啊。故所以呢，你廟下龍，你老爸爸了，做个事情恁曉了，還有大鼻嫲了吼，係嘛？呀，啥都自家毋會講人，別人無分人講。啊，𠊎淡白啦，該毋識你大鼻嫲賣啥，係人个鬼吼。𠊎都毋識你嘛，啊，毋識講過你，毋識打過你，毋識彈過你啊，毋識弄手指彈你咧，tapi咧，你傷到人个力，盡快盡快淡白啦，無理了。你嘛該會講講笑了，啊，玉妹子會分分一兩百千，啊。Lako coba nyanyikan sebuah lagu, ang, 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 sayangku,你就𠊎个sayangku，等𠊎轉去印尼，啊，自家來話你毋會愛在聽到你。啊，𠊎聽到會愛在，所以，你老个，哈哈，會聽人，人無分人个呢，坐到來，哼。該下，佢講人騙佢鐳啊。啊？無唱這个，還係講，唱好聽个，唱好聽，唱好聽个歌來。無唱个啊啊啊啊，sayangku。啊。唱好，唱好，好聽來。藏在你的天空，我是他的溫柔。我的淚水隨從沒有天空。我可以給你無盡的等候，期待你的說聲愛我。我可以給你無盡的等候，只要你能說聲愛我。啊，一本日淡白啦，無做頭路了啦，來兩儕豆腐水路頭高，傍飯嘛，該都無做了，朋友講。Jadi你兜Facebook都未post下去了，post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 。啊，jadi你post下去了咯。啊，淡白啦，無做事了啊啦。啊，你咪post下，咪你，啊，你嘛該兩儕豆腐水路頭高咯，幾米啊？啊，這擺細婆落湯粉了，啊，好辦了，無做了。Jadi puas mang, puas mang. Jadi你都puas mang，啊，puas啊，去咯吼。啊，心肝涼啊，啊，頭路無做。涼啊，毋會講七講八了，麼个麼个了吼，係吧？啊，心肝熱，心熱哦哈。啊，jadi分你發財了，哦，啊，分佢班个禮拜人呢發財發財了，分个禮拜人發財發財，啊，你咪發財發財哦，哈，你無心發財个咧，剛農剛農剛農發財啦，係吧？朋友家，啊，分你發財个淡白無發財哦，啊，每個拜禮拜个下裡種該種啊，啊。講七講八，買飯你都愛講，買水你都愛講。你還無買了啊？你有買講？會餓死啊？朋友講會餓死嗎？無驚个半夜煮菜過了，頭路無人做，心肝人安排毋在，啊。朋友，你應該ngamen咯，看佢把握無像𠊎Tampalak用Facebook都ngamen呢，看佢都會iri無iri無呢。無競爭咯，你帶位了，你哈。𠊎無買飯，無買水，jadi無競爭咯，你帶啥了啊？𠊎ngamen啊。Jadi，啊？佢講競爭呀，𠊎都毋曉講咯，你。𠊎不開本本老个朋友，𠊎ngamen你不你。OK，哎，哎呀，流水先，啊，毋好人按開啊，無少高比啊。還不高比啊？呀？啊，selamat malam, selamat siang, Fatini姐，好無？平安無？Tampalak ngamen咯，來，你每日無做頭路ngamen啊？啊，尋一陣來咩吼，所謂你掛打來吼。Jadi，聽下唱歌唱來啊，朋友間啊，啊，上台上台吼，坐等來。啊，唱𠊎唱老人歌个，可以。唱阿爸阿姆咩吼，唱朋友咩吼。啊，來，你上台點佢吼，唱朋友个歌可以。來，隔壁有唱咯，台灣啊，唱我一破，真。早晨都見晒兩杯咖啡哦，special大杯啊，Tampalak晒咖啡是咩咖喱咖喱啊，來來來，兩杯super个大公仔麵啊，啊，早晨都見你樣出來啦，兩杯大公，兩杯大杯咖啡，𠊎無食咖喱咖喱咖啡，無朋友細細杯食毋到啊，無啦，啥，朋友啊，食毋到麼个東西啊，係講食兩杯大杯啊，笑𠊎人真強。啊，真強真精神啊！無食了啥个咖啡門前毋要，無精神啊！因為老了，多食咖啡人呢，打開自家个腦筋來，多薄煙，打開自家个腦筋來，毋會恁煩啊！啊，有咖啡有煙嘛，然後陪自家个腦屎行動，行動兩班人有自家个環境。啊，從來咖啡是打開自家个血路來、血筋來啦，你自家个腦筋呢，毋會麻醉到啊。毋會麻醉到个，通使腦筋通那个，假如自家無咖啡个，真配佢啦。自家無去想，無去用咖啡个，真配佢啦。看你單儕屋下想無，真好搏無咖啡有食了，傷腦筋啊，kawan。通使腦筋通得得个，會惹忒了，會死忒了，哈。通使腦通得了啊？係講有咖啡啊，一擺當然會死，會通使腦筋嘛。啊，也毋會中風，中風通使腦筋个。用中風變落海邊咯，因為無人家安慰佢啊，佢都毋曉食咖啡啊，因為作對就會出去吼。死个老狗命，佢毋知佢落个酒好食啦。啊，該酒了，佢拿吹落去了，像該落海邊了，佢咪，喏，愛了酒个強勢咯。吂知該酒个老狗命，佢毋知啊了。落海邊食咖啡咯，食咖啡啊，咖啡咧，咖啡，食落食去了，kawan，打開自家个心，進來吼，毋會空下啦。啊，像該狗馬龍死个話，但係佢無食咖啡，人家个腦筋樣樣開啊。該屋下个到去到就男人短褲啊，無人安慰啊。誰來愛我？誰來愛我？誰來愛我？都這誰來愛我？你哪啦？講你苗龍，你苗龍你。𠊎當條苗下龍个，苗下龍人當个，kawan。苗下龍cemburu𠊎啦，扮人當个。都買苗下龍，都買苗下龍，每日每日緊想𠊎。佢想𠊎百般千佢屋下緊該愛。看到你，你又買一斤你又恁好，麼儕愛𠊎，麼儕愛𠊎，麼儕愛𠊎。親為擔巴拉害到𠊎。廟下龍多買每日為一斤罵𠊎，一下罵𠊎就用這短褲擸𠊎，念到𠊎還吐𠊎，廟下龍緊鬧𠊎，佢講鬧𠊎，佢鬧𠊎，Facebook都苦𠊎。吂知佢怎侮辱𠊎个玉妹。廟龍，你無食著吊頸死个，我好。該你可能𠊎兩儕樣變真真。有个全部咯。你無該香港个看啊，為著還過大量火車个台灣過啊。有人人，有講人錯。咦嘿，你人愛轉身來買香港嘛？嘛買東西，日日就就拿短褲來擸人。哎呀，罵人一人轉三輪了，該男你無轉來啊，恁天氣啊！你男轉來男，無該香港罵罵罵人罵就罵人，幾小禮。係吧？無你來罵，罵人有夠。像𠊎做你咧，廟龍無騙你，講你恁多你幾百條本事，分你罵煞兩張飛機票來去轉香港，分你無本事買啊！真真正啊，真係無騙你。你送玉妹乜好？啊？你送玉妹，你講你靠𠊎啊？你真真呢？分玉妹靠走了，這個。廟龍靠毋動啊，分玉妹帶走。哼。一人轉三輪个人帶𠊎啊，多有頭。你無就食著吊頸死啊！個人就會轉啊，廟龍，四輪啊，兩輪啊，毋係三輪啊，加輪啊，四輪。啊？喂啊，你罵呀罵。啊？罵到人，到去到就拿該張相來望。Good, good, good, good，你good，一死不得，不得，good。啊？OK，𠊎從這個安慰朋友家呀。啊，OK啊，自家徛人，無聽人咯，朋友家。因為到自家徛人呢，毋需要聽佢兜還讚咯。哎呀，自家徛人無聽佢兜。啊？安慰朋，唉。喂，你買東西，嗶嗶啪啪。嗶嗶啪啪。今晡日𠊎唱出這條歌，送分朋友家。安慰佢心，希望佢順順到到Jakarta。今晡日𠊎唱這條歌，希望朋友你愛照顧在若个身體，也希望佢毋使看相𠊎哩。安慰朋友家，希望你兜儕。做人無理，從無朋友家。你愛看衰𠊎，𠊎恁無去改。總有一日你倒轉來尋𠊎。安慰朋友家，希望你兜儕。做人無理，從無朋友家。你愛看衰𠊎，𠊎恁無去改。總有一日你倒轉來尋𠊎。總有一日你倒轉來尋𠊎。做人無鐳就無朋友个啦，佢得。人分人看衰，分人打落無相干，asal上天毋好打落自家好。故所佢朋友間佢得啥咧？佢得。人看衰自家無相干，asal上天毋好看衰自家就好了。𠊎係祝福大自家有平安順利，無災無難，強強毋怕，朋友間分人打落無相干。強強毋怕咧，asal自家無做到虧心事來哦，虧心事無拿做哦。要忘記哦，虧心事咧，自家無做咧。無做。打個別，打個別。可能𠊎同你條歌。請你看著我的眼睛。愛從來如此神秘，我從感覺它的痕跡，所以我不懂保護自己，那麼容易死心塌地。這Facebook最viral个歌咧，kawan。這Facebook最viral个咧，係這條歌。今晡日咧，為了佢去呢吼，為了佢苦啊，佢敢去到越南，佮polisi打仗啦吼。也大家啦吼。愛從來如此神秘，我從看見它的痕跡。難道你只懂保護自己，在那付出一點勇氣？聽你看著我的眼睛就知道，感情也無處可逃。聽你聽著無法平靜的心跳，請你不要說你聽不到。愛從來如此神秘，我從看見它的痕跡。難道你只懂保護自己，在那付出一點勇氣？聽你看著我的眼睛就知道，感情也無處可逃。聽你聽著無法平靜的心跳，請你不要說你聽不到。難道你是真的看不到？Oke, terima kasih. Jadi gimana無？你都無噭。你看恁細個個咧，有你都啥無噭哈？啊，無噭啊，𠊎問。你這個係恁多个故事咧。呀，好似人生咧，你有照顧單儕个身體啊，啊，這樣原因啊。聽你看著我的眼睛就知道，感情也無處可逃。聽你平著無法平靜的心跳，難道你是真的聽不到？這個哈。來到面前，你坐等愛我，想到兩儕兩人會仰分開。𠊎个感情兩半來對你，想到兩儕人難好分開去。從今無人愛單儕裡坐，𠊎在希望𠊎个愛人了結果。𠊎个目水慢慢緊流下來，想到𠊎个愛人會仰分開。係講你愛走，你單儕去了，無可能𠊎陪你在若心頭。等𠊎感情愛你，𠊎个心裡，𠊎个愛人，𠊎个愛情，想毋到你會仰形。𠊎為了𠊎个心裡，𠊎愛著你，𠊎為了你，𠊎个心裡，多麼愛人你毋知。但你等到心頭，𠊎單儕走，𠊎為了你，在𠊎心裡，𠊎知道也無意思。所有𠊎个目水流出去，𠊎个愛人你毋曉得哩。知𠊎知你對𠊎無希望，從今不讓你離開𠊎个心上。所有𠊎个感情兩半對你，𠊎想到𠊎个心上會糾結，𠊎單儕離了，愛人你愛走，𠊎為了你，愛了你，你毋知在𠊎心裡。Ekin, terima kasih。所有𠊎个感情，𠊎个愛人，𠊎个愛情，𠊎个愛人，都愛你會恁樣形。為了兩儕个愛，兩儕人情，兩儕感情，兩儕个人，都愛你會恁樣形。所有𠊎个心裡，𠊎个感情，𠊎个愛人，𠊎个愛情，你都愛會恁樣形。從今不讓𠊎个愛人，你為了你个用心來變心。𠊎个目汁慢慢緊流了，所有感情𠊎對你講啊心跳。𠊎个目水慢慢緊流出去，𠊎个心跳𠊎毋敢來對你。啷呢，無點點細緊个廟下弄。會惹佢隻了聽講，你幾歲啊？你毋知啊？講你𠊎基本以為到video，你無看，你無講會知啊，會啊？你無講會知啊？𠊎基本分你都看毋到video啊，會死个東西，這也係我。𠊎當巴拉西諾有面到分白條，你毋知个哈？𠊎係講面到分白條是，𠊎還無時間撿轉來啊。你看啦，啊，看啊，樣分你看，你看到啊？無細細了，也還會發財了。然後會變到啦，哪裡呀？喇叭裡，死死也也我。頭前係有一條柑嘛，分人同啊，哎呀媽，自家小歡喜呢，難聽啊，一嚿一嚿立手。嚴緊哦，嚴緊哦啦，到點3點，你拜到拜六哈？你拜六啊？哎，malam minggu mah nanti. OK，我還這個一般這條歌，啊，反正從再過來，做得吧？Jadi，農曆年啦，今日啦，今日來啊，你這客家歌咧啊。恁少人唱客家歌。Jadi，你這客家歌咧，你來今日來咧，你用YouTube啊，愛放落你profile啊，愛發Facebook咧，無時間，啊。Jadi，𠊎博有啥學會來啊？你客家歌个歌名都講𠊎知咧，memberikan kepada, katakan kepadaku，講𠊎知。啊，katakan kepadaku ya，講𠊎知。Jangan, jangan. 講𠊎知，做麼个愛分開？從來感情，𠊎哩對你，𠊎吂做錯了麼个？𠊎真心無本事想出來。早晨打早你來尋𠊎，拿一朵花送分𠊎。在若面前坐等呆呆，無對𠊎講麼个話。你講，兩儕已經愛分開。講𠊎知，算來你為了麼个？兩儕戀情，兩三年來，都莫講今日愛分開。𠊎真心無本事想出來。一陣風遠遠个等來，拉著若花跌下來。在世上兩人个戀愛，已經沉沒在大海。你走，永遠毋曉倒轉來。大小已經來無一絲為了你好。可能在𠊎个心本無本事得若愛，可惜你包買點點親愛。早晨打早你來尋𠊎，拿一朵花送分𠊎。在𠊎面前坐等呆呆，無對𠊎講麼个話。你講，兩儕已經愛分開。一陣風漸漸高等來，打到若花跌下來。在世上兩人个戀愛，已經沉沒在大海。你走，永遠毋曉倒轉來。𠊎想起近來無一絲為了你叫，可能在𠊎个心份無本事得若愛。可惜你都愛點點尋𠊎，可惜你都愛點點尋𠊎。有歌咧，朋友啊，你都唱歌个啊，朋友。好，來哦。毋會沙樣啊啦。你邊聽唱歌啊，無朋友个。這阿姨阿姨老老咧，但佢會想个愛人，還結分開了咧。佢會想到佢个愛情咧，个老故事了吼。那上下佢會想到咧，想到佢个愛情个愛人了咧，還結分開了。佢會跳腳門。Jadi𠊎唱這條歌咧，有个感動个。Kerja ko jang na lah, jadi tukang parkir hemo lah, katatat. Yang penting tukang parkir yang, tukang ojek lui lai, 毋怕，毋怕徛，撞路乜毋怕。啊，撞路啊，撞路啦。喏，自從就無个，做个後生一代，無無沙沙啊，日日咧。無做个無沙沙後生一代啊。啊，你看你當巴拉翹翹緊呢，識講曉人啊，橫殺人啊，毋係，你看，呀，𠊎做人呢，做到𠊎毋會橫殺人啊，呀，毋係，自家知天理知地理啊，人做恁多虧心事个，上天毋免，啊，總有一日呢，佢單殺了。為了出佢單殺死，佢驚佢知道了啦。佢單殺了，驚定知道了啊，開牌了啊，開牌佢單殺了。啊，毋會佢單殺親人个該錯處啊。毋需要自家來探佢。你分明啊，毋需要當巴拉來探佢啦，佢單殺會開牌个該錯處，啊，會生到吼。係吧？啊，佢會毋會，佢做出个事情，啊，suka佢selalu講个拜拜咧，還係該邊就家裡在裡，啊，在裡南洋裡咧，係吧？在裡來南洋裡咧，佢做出事情，跟所多講个拜拜个，日日咧，ujung-ujung你看佢啥做出事情，用半人生到，啊？啊，原先𠊎後生一代，偏偏出出無無二二麼个，有kan？結果，又好講啊，南巴拉，無啦，阿彌陀佛。啊，無好講个kan？𠊎南巴拉雖然𠊎無做事咧，𠊎阿伯阿蘭，tapi𠊎做出个事情呢，𠊎毋會貪污个，𠊎無分人買。這个這个，𠊎無講分人買到會殺人了，貪污咧，貪污，也毋會，就講，無意思啊。啊，做罪惡，你把到有頭啊，食毋爽快，朋友啊，啊，食毋爽快啊，啊，容易啊。也毋會。𠊎唱條離奇个嗎？可以嗎？啊，各位朋友，那麼現在我想唱一首歌送給你們聽，可以嗎？你那個是敬老敬小生啊，kawan，毋好計啊，你都袂看𠊎個小生，三字無一个哈。根本那看著你的，pintunya tutup。Jadi你看哦，你那個咧，敬老敬小生是無計啊，朋友無一个。𠊎面凊彩養過个，無打攏啦。凊彩養過人無見到，做麼个？No。啊，凊彩養過麼个？來拼，來拼。你無養小生無騙你。你靠三里店个時，靠啊小林天都靠毋到。有麼人？啊？啊，你送人啦，哦。還係靠小林天了，都無做頭路，來靠你个妹。他們講今日，但今日天氣黑了个哈，你來都毋知被放到冤枉个。啊？有時候我覺得自己像一隻小小鳥。Jadi𠊎報時時了，你兜阿妹阿妹咧，阿哥阿哥啊，阿姊阿姊咧，細老弟細老妹咧，像你兜樣無分搭幾樣咧，無無事事个咧。你講在Facebook肚樣，會幫你，會幫你，去來幫你咧。佢tetap就rencana咧，nampak rencana，明年會啊，nampak啦，講佢兜儕个嘰哩嘰哩个，哈？你記得記得啦，所有知道我的名字的人啊，你，我是一隻小小小小鳥。想要飛呀飛，又飛呀飛不高。我神神秘秘，神神秘秘，一個穩穩的懷抱。這樣的要求算不算太高？我是一隻小小小小鳥。想要飛呀飛，又飛呀飛不高。我神神秘秘，神神秘秘，一個穩穩的懷抱。這樣的要求算不算太高？這樣的要求。太高。想要飛呀飛呀飛，就飛呀飛不高。我神神秘秘，神神秘秘，一個穩穩的懷抱。這樣的要求算不算？太高。Oke, terima kasih buat Cece Lam Siu Siu ya. Wah, terima kasih. 你好。大家好，大家好。啊，jadi yang mana enak mah? Daripada si kamu nyetir butuh gak insang cangko yang cangko yang ya. 對啊，啊，這個朋友，正過自家每日Facebook都會抄，立人單褲，啊！𠊎從頭𠊎玉妹姐會恁仔細咧，玉妹姐𠊎從頭客家歌邊上咧，玉妹姐咧。啊，你還去睡目啊，寶貝，𠊎，該个睡目毋得問𠊎哦，𠊎從頭客家歌邊上。Jadi你那麼無愛哈？啊，𠊎從頭客家歌分𠊎玉妹姐聽咧，佢無心會恁仔細。看到玉妹又恁色氣。看佢無心，看佢無理。有隻人也毋甘願意，看到會嚇死，看佢無理，強強做麼个的？肚屎枵枵，像人家豬哥，看佢个鼻孔粗粗。這日𠊎唱出這裡條歌。啊啊啊啊，玉妹，已經也該無理，會恁色氣，轉人你兩儕來呢。玉妹無心又恁色氣，手腳滑冷毋好講人知。毋像香港个豬哥，肚屎个枵枵，鼻孔粗粗，日日愛監𠊎坐。𠊎唱這條歌，玉妹你聽到，可能你也開心無？毋像該也係廟下豬哥。鼻孔粗粗，監𠊎坐，也係毋知兩般好，連𠊎毋到，Facebook都罵到無奈何。𠊎唱這條歌，玉妹你聽到，可能你也開心無？毋像該隻香港豬哥，肚屎枵枵，監人坐，係講佢个鼻孔粗粗，佢單儕人完全也看毋到。OK，你有無發玉妹無心恁色氣啊？Jadi你愛到幾啊秒鐘，jadi你愛冷靜个無心个，像啊吉他樣拿掉拿掉了，啊，像啊吉他樣拿掉拿掉了，啊，你乜到去拉地下了。啊。毋係你食飽个啥時老公睡爛車，乜好。你講政府樣啊，樣肥肥膩膩。該講政府，香港政府，毋好。啊，你講政府錯。哎，無心講講乜減肥上去。啊，你面哪个啊？苗龍哎，你面哪，哪operasi年紀了，蠟燭乜好。對啊，佢用蠟燭了，啉多多蠟燭，對，佢樣，毋用頭皮啦，頭皮啦啦。對毋對啊？啊？𠊎看這條路，因為𠊎在吾心肚，每日每夜想𠊎行錯路，這日在吾心裡，𠊎希望吾愛人來知。無搣𠊎再後悔，恁樣來對你。兩儕感情行到有6年，吾个心上吂改變。你喊𠊎也在這等，等到你吂見面。所有感情𠊎為了你6年，在吾个心上吂改變。你騙了𠊎，你凶了𠊎，𠊎目水流出來。𠊎也愛了你，希望𠊎个愛人愛你。𠊎再想到感情會分開去，從來𠊎个心裡，怎樣分你帶走去？但你等到若个消息無分𠊎知，兩儕感情行到有五六年，無買幾日也無見面，為了結果怎樣等，𠊎心中吂改變。𠊎愛了你已經也有五六年，你喊𠊎也在這等，你騙了𠊎，你害了𠊎，𠊎目水流出來。你在愛等你，哪麼愛人忘記，忘記𠊎个戀愛在這等你，日日等若消息，好个消息分𠊎知。老實𠊎想毋到兩儕會分開去，𠊎為了你感情等到有五六年，在𠊎个心上吂改變。兩人兩儕這條愛，𠊎單儕想毋開，所有𠊎感情慢慢在等你，你曉了解在𠊎心裡，你騙了𠊎，你凶了𠊎，𠊎目水流出來。Oke, terima kasih buat kita semuanya dan selamat siang. Selamat sore, ini siang, ha. Ya，人生就是用這樣麼个平安啊，這個。所以感情東西吼，出來留念嘛呀，毋係頭相信。該下你都儕鐳分人騙个，分人凶个，就講打愛情打到恁樣，行到半條路去啊。可以講兩三百條分人帶走了，啊，分人凶忒了，分人騙忒了，吂知你兜儕打愛情，啊，哎喲，正來講咯，有無好朋友？哎呀，啊，所以你兜朋友較好，啊，為了愛情，毋好用心，啊。人愛人了，啊，人走了，可能你兜Facebook會激心啊，痛心啊，啊，愛想常常來哈，啊，愛想常常來哈，無痛啊痛，講人騙著，啊，自家可能分人騙著來，朋友家，搞自家無相信人啊啦，無相信人，無suka人，無愛了人啊，毋可能自家會分佢騙來騙著。因為到自家愛salah自家單儕，啊，看錯錢人講吼，看錯人吼，合錯錢啊，來，也無合錯錢吼。Ni Tampalak毋會masak，毋會了，kawan。𠊎毋會搣，會个啊，kawan，𠊎同𠊎搣𠊎姐姐啦，𠊎驚佢苗下弄忒人𠊎啊。啊，今日𠊎恁笨，恁樣个，啊。哎，南水木啊，家己苗分人南水木。今日你日日在Facebook肚講𠊎講𠊎咧，你公司做過做嘢，𠊎頭大毋丟呀，係啊，該不然立你家大了，哈？啊，該用Tampalak無kuasa了，毋知麼了哈，乜佢水惡夠了哈，可能𠊎兩隻手指公扁來骨骨骨个麼意思了。啊，買好苗龍，有啲玉妹頭那毛都叫姊妹呢，影響到，還會分人感染到你啲愛面文化。啊。然後就落了兩包啤酒啊，對呀，三包你知道，第三包了，還沒得分的。啊。我不在乎。啊。Ini東西biasa个，還無時間。毋會多打理个事情，毋會多講人吼。因為東西講壞，自家出後背等佢講吼。因為講嘛，該个嘴啊，自家兩隻手，毋手停住个。Jadi dia自家兩隻手咧，佢都毋手啊，等佢講。啊？等佢講啊。了咯，毋係你無人个，你無講大佢个，佢點都係講暗面啊呢。啊，佢點都係簡單个，頭戴目鏡佢个話。Jadi，講暗面呢，戴目鏡佢咧，意思咧，毋會老無愛可能啦。該佢可能愛按手上佢，也能愛啊。啊，去保命，無分人。等時間永永安安，反反复复這是問。這世界平平淡淡，動動樂樂才是真。再揮手我生日滿，再揮手我心裡就。其實那無情的殘酷伴著我。無感情，在這个，無希望，再揮手夢生如夢，再揮手往生依舊。其實那無情的殘酷伴著我。Oke, sampai di sini dulu ya. 啊，到這為止吼，朋友。啊，時間到這吼，今日malam minggu吼，加阿妹lanjut ya。時間加阿妹lanjut ya。啊，到這為止吼。𠊎落TikTok無攏个各位呢，毋係知台灣malam minggu个人啊，人手了啊，也無攏直接呢在TikTok啊，拜拜啊，吼。愛看𠊎在TikTok都aja，啊，pindah ke TikTok ya，啊，sampai di sini dulu ya，做分無攏啊，無攏過癮，ya。